నాయకత్వం ఇచ్చే తెలంగాణ తప్ప ఈరోజు భారతదేశంలో ఉండే ఇతర రాష్ట్రాల రైతాంగం కూడా ఇతర రాష్ట్రాలకు సంబంధించినటువంటి ప్రజలు కూడా ఆసక్తిగా ఈరోజు తెలంగాణ రాష్ట్రంలో అమలవుతున్నటువంటి వ్యవసాయ సానుకూల విధానాల మీద ఆయా రాష్ట్రాల నుండి ప్రభుత్వాలను వాళ్ళు ప్రశ్నిస్తున్నారు. కొత్త రాష్ట్రమైన తెలంగాణలో 6 ఏళ్ల కాలంలో అద్భుతమైన ప్రగతి సాధించే వ్యవసాయ రంగంలో ముందు పురోగమిస్తున్నారు. ఉచితంగా రైతులకు కరెంట్ ఇస్తే మాకెందుకు ఇస్తలేరు, అక్కడ రైతు బంధు ఇస్తున్నారు, మన రాష్ట్రంలో ఎందుకు సాధ్యం కాదని పలు రాష్ట్రాలలో రైతాంగం తెలంగాణ వ్యవసాయం, తెలంగాణ వ్యవసాయ విధానం, ఇక్కడ అమలవుతున్న తీరుతెన్నుల మీద ఆయా రాష్ట్రాల్లో వాళ్ళు ప్రశ్నిస్తున్నారు. ఇది పరిస్థితి. అంటే దీని అర్థం కొత్త రాష్ట్రమైన మనం దేశంలో వ్యవసాయ రంగంలో నూతన అధ్యయనానికి శ్రీకారం చుట్టి నూతన ఆవిష్కరణలు చేసుకుంటూ వ్యవసాయ రంగాన్ని బలోపేతం చేసి సుస్థిరపరిచి ఈ రంగం మీద ఆధారపడేటువంటి ప్రజలు 50 మంది ఆర్థికంగా ఎదిగి సుఖ సంతోషాలతో ఉండేటువంటి దారి పట్టించినాం. ఇంకా పురోగమించాలనేటువంటిది గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి యొక్క తపన. ఇంకేం చేస్తే బాగుంటుంది అనేటువంటి ఆలోచనలకి వెళ్ళి పుట్టుకొచ్చిందే ధరణి లాంటిది. భూ సమస్యలన్నింటికీ విరుగుడు, ఇక ఎవరిని కూడా యాచించే పని లేకుండా, లంచం ఇచ్చే పని లేకుండా 15 నిమిషాల్లో భూ హక్కుల మార్పు